గుడ్ మార్నింగ్, వెల్కమ్ టు కలగూరగంప. యాక్చువల్లీ వాళ్ళు ఏంటంటే పొద్దున్నే మీకు మంచి బెస్ట్ రెసిపీ చూపిస్తా. సో దాని పేరు కళ్యాణి రసం. ఎందుకు ఆ పేరు పెట్టినో నాకు తెలియదు, కానీ నేను కూడా వేరే వాళ్ళు చెప్తే చూసి నేర్చుకొని చేసుకున్నా. బట్ ఈ సీజన్ అనేది వెరీ వెరీ పర్ఫెక్ట్ సీజన్. థ్రోట్ ఇన్ఫెక్షన్ కానీ, జలుబు కానీ, దగ్గు కానీ, కొంచెం ఫీవర్ ఇష్యూ వచ్చేసేసి నోరు బాగలేకపోవడం కానీ ఏదైతే ఉంటుందో, ఈ రసం చేసుకొని తినండి, తాగండి, ఏదైనా చేయండి, కానీ అల్టిమేట్గా పనిచేస్తుంది. కాబట్టి ఈరోజు కంపల్సరీగా దానికి కాంబినేషన్ తట్ట ఇడ్లీ ప్లస్ కళ్యాణి రసం చూపిస్తాను అనమాట. ఓకేనా? ఫస్ట్ ఏం చేద్దామంటే, ఏ వంట అయినా నేను చేసేది ఎస్పెషల్గా నీళ్ళు ఎక్కువ అవసరం ఉన్నాయి. ఏం చేస్తా అంటే ఫస్ట్ నీళ్లు పెట్టేసుకుంటా. ఆ నీళ్లు దేనికి వాడతా అన్నది ప్రాసెస్లో చూసుకుందాం. రైట్, టక్క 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 పెట్టేస్తా. చాలా సింపుల్ ఇంగ్రీడియంట్స్, సింపుల్ కావాలా. ఫస్ట్ ఏం చేద్దామంటే గిన్నె నిండా నీళ్ళు పోసుకుందాం బాబా మనము, ఎందుకంటే గిన్నె నిండా చేస్తాం కదా. ఇదన్నమాట. సో ఇంత రసం చేయబోతున్నాం కాబట్టి నీ పెట్టేసిన, అండ్ దీని మీద ఒక మూత పెట్టేస్తే మన పని అయిపోతుంది. నెక్స్ట్ స్టెప్ వచ్చేసేసి పప్పు, కందిపప్పు ఉడకబెట్టుకుందాం. మీకు ఓ విషయం తెలుసా, మా సూర్యవతి పెసరపప్పుతో ఒక పప్పు చేసింది. ఎంత కమ్మ ఉందంటే అంత కమ్మ ఉందన్నమాట. చేసి చూపిస్తా, ఓకేనా? ఏందో వీడికి రావాలంటే మొత్తం సంసారం తెచ్చుకోవాలి. అయితే దీనికి మామూలుగా ఒక 3-4 చేసుకోవాలంటే జస్ట్ ఇంత కప్పు సరిపోతుంది, ఎందుకంటే చాలా తక్కువ అవసరం అవుతుంది మనకు. బట్ నేను ఎక్కువ చేస్తాను కాబట్టి కొంచెం ఎక్కువ వేసుకుంటున్నాను, ఓకేనా? ఇదన్నమాట. దీన్ని కడిగేసి పెడదాం. ఓకే, నీళ్లు పోసి స్టవ్ మీద పెట్టేస్తా. దానికి కూడా ఈ నీళ్లు వాడతాం, మళ్ళీ అవసరమైతే మళ్ళీ పోస్తా అనమాట. మా వాళ్ళు ఒక గ్లాస్ పెట్టిండ్రు. ఇవన్నీ పెట్టించుకుంటాబ్బా, ఒక 2 కలిసి పెడతారు, టపటప్ అప్పుడు చేస్తారు అనమాట. నిజాలు నిర్భయంగా ఒప్పుకున్న శ్రీదేవి. అరే మీరు అబ్జర్వ్ చేసిందా, కళ్యాణి రసం మా ఆయన పేరుంది. కళ్యాణి రసం, శ్రీదేవి ఇడ్లీ, ఎట్లుంటుంది? ఓకే, దీంట్లో నీళ్ళు పోసిన తర్వాత దీన్ని మాత్రం మూత పెట్టేస్తా. చాలా ఇప్పుడు పనసాకులు తెచ్చుకుందాం. ఓకే, ఇవి పనసాకులు తెంపుకొచ్చిన, కొంచెం గడుగుదాం. అయితే దీనికి పనసాకులు కంపల్సరీ ఏం కాదు, బట్ మనం తట్ట ఇడ్లీ చేస్తున్నాం కాబట్టి ఇది కొంచెం బాగుంటుందని హెల్త్కు చేస్తున్నా అంతే. ఓకే, అంతేగాని కళ్యాణి రసం తట్ట ఇడ్లీ చేసుకోవాలంటే పనసాకులు కావాలన్నా శ్రీదేవి మేమేడు కోదుము అని మాత్రం అనకండి, ఓకేనా? రైట్, ఇవి రెడీ. అన్న టమాటాలు వీటితోనే పని. ఓకే, ఎక్కువ తక్కువ ఏం పట్టవు, బట్ సింపుల్ టమాటాలు, బట్ మెత్తగా ఉన్న టమాటాలు ఉండాలా, సూపర్ ఉంటుంది. చిన్నగా వీలైనంత చిన్నగా కోసుకోండి. అట్లని మళ్ళీ మిక్సీలో వేయొద్దు. ఓకే, ఇవి టమాటాలు మరీ 1-2 కాకుండా ఒక 4-5 వేసుకుంటేనే కమ్మగా ఉంటుంది అనమాట. మనకు మన తోటల టమాటాలు కాబట్టి భలే కమ్మగా ఉంటుందబ్బా కూర నిజంగా. అంటే మనం ఏం చేసినామంటే ఇంకొంచెం ఎర్లీ చేయాల్సింది. ఇప్పుడు మళ్ళీ ఒక 15-20 రోజులు బయట కొనుక్కోసుకోవాలి టమాటాలు. మ్యాట్ గార్డెనర్ మాధవిని అడగాలి, ఎంబడెంబడే పెట్టుకోవాలి నా మాధవిని. ఇది చూసినా, వ్యవసాయం చేసి వచ్చినామే తోటలు పెంచడామని అడుగుతుందంట. ఇది బాగుంది ముచ్చట. వ్యవసాయం చేసి ఇచ్చిందని నేను, తోటలు పెంచడామే మాధవి. ఎవరు అడగాల? అయినా సరే శ్రీదేవి అడుగుతుంది. గార్డెన్ చూసిన మాధవి ఎంత బాగుందో, అట్లా చేయాలి మాదాన్ని కూడా. నేను అడవిని పెంచుతున్నాను, నువ్వు తోటను పెంచుతున్నావు. ఓకే, ఇది సరిపోతాయి మనకి. కచ్చి వేయొద్దామా. పండు ఎంత మంచి పండ్లు ఉంటే అంత బెస్ట్, కమ్మగా ఉంటుంది అనమాట. ఇప్పుడు టమాటాలు, ఆఖరికి ఒక టమాటా వేసిన కచ్చిది. దీంట్లో కరివేపాకు, మనం తెచ్చిన కొత్తిమీర, అండ్ కొంచెం పోపు సామాన్ కావాలి, అది వేసుకుంటా చూపిస్తా. మళ్ళీ స్పెషల్గా ఏం చూపి, ఓకేనా? ఇదన్నమాట విషయం. ఇప్పుడు ఆల్రెడీ మన
నీళ్ళు కాగుతున్నాయి. ఓకే, నేను కుక్కర్ 3 విజిల్ వచ్చింది చూపించలేదు, తీసేస్తుంది. ఇది పక్కకు పెడదాం ఫస్ట్. నువ్వు పక్కకు ఉండమ్మా. రసం చేసేసుకుందాం. ఓకేనా, రసానికి ఆల్రెడీ నీళ్ళు కాగిపోతున్నాయి. ఇవి మనకు మెయిన్ కాబట్టి ఇది అయిపోతుంటే రసం ఇట్లా వేస్తే ఇట్లా అయిపోయినట్టే లెక్క అనమాట. ఇందులో ఇవాళ సన్ఫ్లవర్ ఆయిల్ తెచ్చారు మా వాళ్ళు. అంటే నెలకు 4-5 రకాలు వాడుతుంటా. అన్నీ ఒకటొకటి తీసుకుంటా అబ్బా. సన్ఫ్లవర్ ఒకటి, సాఫ్లవర్ ఒకటి, పల్లీలు అట్లా తీసుకుంటా. నువ్వులు వాడేటప్పుడు జర కష్టంగా వాడుతుంటా. ఇగో నూనె ఎక్కువ పట్టదు, మామూలుగా పడుతుంది. ఓకేనా, ఈ టమాటాలు మగ్గేటంతానే పడుతుంది. సంధ్యమ్మ ఇది కడిగి తీసుకురా తల్లి, కొంచెం కడిగి మూసేసి. ఇదిగోండి, మనం నీళ్ళు కాయినాయి కాబట్టి దీన్ని పక్కకు పెట్టుకుంటే అబ్బా మన ఇడ్లీలు పెట్టుకోవచ్చు. ఇడ్లీలకు నీళ్ళు పెడదాం ఫస్ట్ ఆఫ్ ఆల్. ఓకేనా, ఇప్పుడు ఇడ్లీలు రసము చేయాలంటే టక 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 ఆల్టర్నేట్ వర్క్ అయిపోవాలి. లేదంటే రసం చేసిన ఇడ్లీలకు ఆగండి, లేదంటే చట్నీ చేయాలా అంటే అయిపోతుంది, నా పెండ్లు అవుతుంది ఆడ. అమ్మ, ఇది పాత ఇడ్లీ కుక్కరు, బట్ తట్ట ఇడ్లీలకు పనికొస్తుంది. ఇప్పుడు ఓ కొన్ని పోయి ఓ కొన్ని ఉండి దీనికి ట్యాప్ వాటరే వాడుతున్నా. ఓకేనా, మళ్ళీ మీరు ఫిట్టింగులు పెట్టి నన్ను తిట్టకుండా. అబ్బో, మేము ఇట్లా కాగుతుండమ్మా. నూనె కాగింది. ఫస్ట్ ఆఫ్ ఆల్ జీలకర్ర ఆవాలు వేస్తున్నా. ఓకే, అండ్ దాంట్లోకి లిటిల్ బిట్ మెంతులు వేస్తే ఎప్పుడైనా పప్పుచారు చారు అన్నీ కమ్మగా ఉంటాయి అబ్బా. మెంతులు అండ్ ఎండు మిరపకాయలు ఒకటి. ఇందులో మనం పచ్చిమిరపకాయలు కానీ ఉల్లిపాయలు కానీ వేయబోవట్లేదు. ఇంతే ఇంగ్రీడియంట్స్. మనము పప్పు ఉడికేటప్పుడు పసుపు వేసుకోలేదు కాబట్టి ఇప్పుడు వేసుకోవచ్చు. ఇవి మగ్గాక కొంచెం అయ్యాక నెక్స్ట్ వేయాల్సినది లిటిల్ బిట్ కరివేపాకు, టమాటోలు. డైరెక్ట్గా వేస్తున్నా, శ్రద్ధగా చూడండి, సిన్సియర్గా చూపిస్తున్నా. ఇందులో ఉప్పు వేస్తే మంచిగా మగ్గుతుంది కాబట్టి రాళ్ళు ఉప్పు వేస్తున్నా నేను. ఎప్పుడైనా గ్రేవీలు చేసుకునేటప్పుడు వీలైనంత వరకు రాళ్ళు ఉప్పు వాడండి. మామూలుగా వేరే చేసుకున్నప్పుడు మనము రాక్ సాల్ట్ కానీ అదన్నా వాడితే రెండింటికి న్యాయం చేసిన వాళ్ళం అవుతాం అనమాట. ఓకేనా, ఇది ఇప్పుడు సింపుల్గా ఇది మగ్గాల, జస్ట్ మూత పెట్టి వదిలేద్దాం. మనం తట్ట ఇడ్లీ రెడీ చేసుకుందాం. ఇడ్లీ పిండి వేసేసి అమ్మ యథార్థంగా కూర్చొని చేసుకుందాం రండి. ఇడ్లీ పిండి పిచ్చి డబ్బాలో పెట్టినాం శ్రీదేవి అనుకోండి. మా మేడం గారు పెట్టినరు, మొన్ననే చెప్పిన అట్లాంటివి పెట్టకు, స్టీల్ దాంట్లో పెట్టు, గాజు దాంట్లో పెట్టని. ఎట్లుంటారు అంటే పరమానంద శిష్యులు అనమాట. చేతికే దొరికితే అది వేసేస్తూ ఉంటారు. మళ్ళీ నాకు కంప్లైంట్ ఏంటంటే పెద్దది లేదు మేడం అని. ఇది భలే ఉంది తెలుసా, ఆన్లైన్లో కొన్నా, అన్ని ఫిక్స్డ్ ఉన్నాయి. ఇది జరుగుతుంది, జరిగితే ఇట్లా తీసుకోవాలి అంతే, ఎక్కువ తక్కువ తిప్పలు పడొద్దు అనమాట. లాస్ట్ టైం మనము పనసాకులతో పొట్టిక్కలు అని ఇడ్లీలు చేసినాం, గుర్తుందా? కోన్ షేప్లో చేసేసి. సో మంచిగా చేసుకోండి అబ్బా, మస్తు. అంటే అందరి ఇళ్ళల్లో ఆల్మోస్ట్ పనస చెట్లు చుట్టుపక్కల ఎక్కడనో దగ్గర ఉంటాయి. పండ్లు అడుగు తీయరు కానీ ఆకులు అడుగు తీస్తారు కదా. సో ఆకులు తెచ్చుకొని ఇడ్లీలు వేసుకోండి, చాలా మంచిది హెల్త్కి. ఇట్లా 2 వేసుకుందాం చాలు. ఓకేనా, నీ పేరు చెప్తున్నా సంధ్య. మా సంధ్యమ్మని చెంచా కూడా ఇంట్లో వేసేసి చూడండి. ఇప్పుడు ఏం చేస్తాను నేను, అందుకే వేరే చెంచా అది వేయలేదని. నాలుగు ఇడ్లీలు తినే బదులు 2 ఇడ్లీలు తింటామన్నమాట. ఇట్లా సెట్ చేయంగానే మంచి నెడితే సూపర్ ఉంది. ఇది నాకు బాగా నచ్చింది. రెడీ, చాలా పోదామా ఇక. వాట్ బ్యూటీ. ఎస్, నీళ్ళు మసిలినాయి. నీళ్ళు మసిలాక ఒక్క 10 minutes అబ్బా ఇడ్లీలు. టైం చూడండి, 10 minutes.
టమాటాలు ఏమయ్యాయి, సూపర్. ఇంకో ఇట్లా మగ్గాలన్నమాట, మెత్తగా మగ్గాల. ఓకే, ఇవి ఎంత మగ్గితే అంత కమ్మగా ఉంటుంది. మనం నానబెట్టుకున్న చింతపండు, నల్లగా అయిందబ్బా మన చింతపండు. జస్ట్ కలుపుదాం. ఓకే, ఉడికిన మన పప్పు గట్టిగా అయింది, ఇది నీళ్ళు తక్కువైనట్టున్నాయి. ఓకే, అయితే ఇంత పప్పు ఎప్పుడైనా జనరల్గా ఇట్లా పప్పు మామూలు ఉడకబెడతాం అనుకోండి, ఏం చేయాలంటే కొంచెం ఉడకంగా తీసేసి ఒక డబ్బాలో పెట్టి ఫ్రిడ్జ్లో పెట్టేసుకుంటాను నేను. పొరపాటున నెక్స్ట్ డే కనుక ఏదన్నా చేయాలా గబ్బుకుని, లేదంటే ముద్దపప్పులాగా చేసుకోవాలనుకుంటే అప్పటికప్పుడు చేసుకోవచ్చు. ఇట్లా రసం అనేది వెరీ ఫ్రీక్వెంట్గా చేసుకుంటే బాగుంటుంది కాబట్టి ఇంకా మళ్ళీ మళ్ళీ ఉడకబెట్టే పని లేకుండా అట్లా చేస్తా, తీసి పెడతా మొత్తం మీద. అంటే రోజు అంత బద్ధకం అనుకోండి, కానీ ఎవరైనా వచ్చిండ్రు గబ్బుకున్న ఏదైనా కావాలా వాళ్ళకి అది నచ్చట్లే అంటే పప్పుచారు అయితే అందరు తింటారు కదా, సో ఆ టైంలో నాకు బాగా యూజ్ అవుతుంది ఇది. పప్పు ప్లేన్ ఉడకబెడితే అట్లాంటి అడ్వాంటేజెస్ ఉంటాయి. ఇప్పుడు చేయాల్సిన పని మనకి ఇప్పుడు పనికి వస్తాయి అన్నమాట. ఇప్పుడు గంట సేపు నీళ్ళు పోసి మసలాల్సిన అవసరం రాకుండా దిస్ ఇస్ ద బెస్ట్ సొల్యూషన్. నీళ్ళు వస్తున్నావు శ్రీదేవి అనుకోండి, ఇట్లనే ఉండాలి, నీళ్ళే ఉండాలి ఇది. ఎస్ బాస్, ఇది కరెక్ట్ కన్సిస్టెన్సీ. ఏది లెక్క తప్పదే శ్రీదేవి, ఇట్లా కిందికి వెళ్ళి దేవితే అక్కడక్కడ పప్పు కనబడుతుంది, కానీ అదర్వైజ్ ఇట్లుండాల. గింత పప్పు ఉడకబెడితే కొన్నేడు చేసుకోవచ్చు అనమాట. ఓకే, ఇందులో ఒకటి మర్చిపోలేదు మీరు, కారం అంటూ ఏమి వేయలేదు మనము. ఓకేనా, మీకు గుర్తుందా? మీరు ముందే గుర్తుపెట్టుకుంటారు, అయ్యో ఇది వేయలేదు అదే వేయలేదు ముచ్చట అదే. ఓకేనా, పులుపు ఒకసారి చెక్ చేసుకుందాము. అదర్వైజ్ ఇది 2 నిమిషాల్లో మసిలిపోతుంది మనకు. ఏమైనా అవసరమైతే ఇది, అయ్యో నీళ్ళు మిగిలిపోయి పెద్ద గిన్నె ఎందుకు పెట్టలేదు అని ఆలోచిస్తున్నా. ఓకే, ఇప్పుడు నేను ఏం చేస్తున్నా అంటే జస్ట్ సాల్ట్ అండ్ చింతపండు చెక్ చేసుకుంటున్నా అంతే. ఓకేనా, కొంచెం పులుపు కొంచెం ఉప్పు, లిటిల్ బిట్ సాల్ట్ యాడ్ చేస్తాను. ఓకే, అండ్ కొంచెం చింతపండు గుజ్జు, ఇది లెక్క. ఇప్పుడు అసలు సిసలు వ్యవహారం అన్నమాట. మెయిన్ ఇంకా ఇది అసలు అంటే రసానికి ఏదైతే నేను స్పెషల్ చెప్తున్నానో అది మాత్రం ఎల్లిపాయలు అండ్ మిరియాలు, మెయిన్ ఇంగ్రీడియంట్స్ ఇదే. ఇంకా దీంట్లో ఉన్న మ్యాజిక్ అంతా ఇదే. ఓకే, మా కళ్యాణి రసం కొంచెం ఎక్కువ క్వాంటిటీ ఉంది కాబట్టి ఇది. అండ్ ఇవి 2 నుంచి 3 టీ స్పూన్లు మీరు వేసుకోవచ్చు డిపెండింగ్ ఆన్ క్వాంటిటీ. ఓకే, నేను 2 వేస్తున్నా, ఇది పెద్ద స్పూన్, ఇంకా చాలు. వీటిని జస్ట్ ఇట్లా ఒక్క తిప్పుడు తిప్పుతా. అదర్వైజ్ రోట్లో వేసుకుంటే జస్ట్ ఎట్లా ఉంటుందంటే కచ్చపచ్చ దంచులో ఆట ఇది అదనమాట. మీరు ఇక్కడనే ఉన్నారు, నేను ఇక్కడనే ఉన్నా, మీరు రాని నుంచే చూడండి. ఇదంతా చూస్తే అయ్యయ్యి ఏం క్లమ్జీ చేసినాం అనుకుంటారు. యాక్చువల్గా మంచిగా స్టెప్స్ పెట్టుకొని ఒక కబోర్డ్ మూసి మంచిగా మర్తమాన్లుల్లా పెట్టుకొని కిచెన్ చేసుకుంటే ఎంత బాగుంటుందబ్బా. 1 2 3 ఇదన్నమాట. ఈ పొజిషన్లో ఉండాలి. నలిగి నలగనట్టు మిరియాలు, నలిగి నలగనట్టు వెల్లుల్లి. ఇది దీంట్లో జరిగే మ్యాజిక్ అంతా ఇదే. మన ఇడ్లీలు 10 మినిట్స్ అయినాయి, మనం పక్కకు పెట్టి, ఇది పెద్దది కాబట్టి దీని మీద పెట్టుకుంటే ఇది కూడా ఓపెన్ అయిపోతుంది. ఇక్కడ పక్కకు ఉండమ్మా, నేను తీసుకపోతా. రైట్, దీన్ని షిఫ్ట్ చేసుకుందాం. ఈ స్టవ్ ఆపేసి, మీకు మంటనే కనబడతలేదు చూడండి, పొద్దున్న ఎండా సూపర్ ఉంది. శ్రీదేవి కిచెన్లో, ఓపెన్ కిచెన్లో వంట చేస్తే మంచిగా డి విటమిన్కి వేరే దగ్గరకు పోవాల్సిన అవసరం లేదు. చెలో చెలో ఇడ్లీలు.
ఇదన్నమాట. ఇలా కుత ఉడుకుతున్న తరుణంలో మనం కచ్చా పచ్చగా చేసిన ఎల్లిపాయలు, మిరియాలు. రైట్. ఇప్పుడు మంచిగా 5 నిమిషాలు మసలాల. ఓకేనా? ఈ మసలే టైంలో ఏం చేస్తా అంటే నేను మనం తెచ్చిన సగం కొత్తిమీర వేస్తాపా, ఎందుకంటే ఆ ఫ్లేవరు దిగాల. అండ్ పైన గార్నిష్కి వేరు, ఇంటర్నల్గా దాని ఫ్లేవర్ దిగడానికి వేరు అనమాట. అయిపోయింది. ఇది అన్నమాట. దీంట్లో కారం గీరం ఏమీ లేదు. ఇప్పుడు దిగుతుంది ఫ్లేవరు. వాహ్ వాహ్. మన తట్ట ఇడ్లీలు ఎట్లున్నాయంటారు? మా ఆయన తెస్తున్నాడు మంచిగా, కొంచెం స్మైలీ ప్లేస్ చూసినావా? రసం తన పేరు మీద ఉందనే తనే తీసుకొచ్చిండు. కళ్యాణి రసం వచ్చేసింది మనకి. తట్ట ఇడ్లీ కళ్యాణి రసం కదా, నేను కలుపుతా. ఎంత బాగుంది చూడండి. ఇది కమ్మటి కళ్యాణి రసం. ఓకే, మీరు ఇంకా ఇది గడవడొద్దు అంటుంటే ఇంకొక తిప్పుడు తిప్పితే సరిపోతుంది అనమాట. ఇదిగోండి ఫైనల్లీ మన డిష్ కళ్యాణి రసం. సో ఇదన్నమాట తట్ట ఇడ్లీ కళ్యాణి రసం. ఇడ్లీ సంగతి పక్కకు పెడితే, ఇడ్లీ చిన్న చేసుకొని పెద్ద చేసుకొని ఎట్లన్నా చేసుకోండి, కానీ రసం చాలా చాలా మంచిది, గొంతు రిలాక్స్గా ఉంటుంది. అండ్ మిరియాలు ఎల్లిపాయలు ఎప్పుడైతే వేస్తామో మంచిగా మరగాల, ఒక 10 to 15 minutes మరిగితే దాంట్లో ఉన్నదంతా మిరియాలదంతా దిగి అప్పుడు పర్ఫెక్ట్ ఫ్లేవర్, పర్ఫెక్ట్ టేస్ట్ వస్తుంది అనమాట. సో ఇది మీరు ఇట్లా తినండి, నేను మాత్రం ఇట్లా తింటాను అనమాట. అబ్బా ఇడ్లీ మునుగుతలేదబ్బా, లోపలికి పోయి గట్టిగా వస్తుంది, ఇరిగిపోతుంది. ఇరగకుండా ఏం చేస్తా, అట్లే తింటున్నా ఏంది. ఇలా చేతిలోనికి తీసుకొని అట్లుంటుంది అనమాట గొంతులో, హాయిగా ఉంటుంది. ఈ సీజన్కు పర్ఫెక్ట్ రెసిపీ చేసి చూపిస్తున్నా, చేసుకొని తినండి. ఆల్టర్నేట్ డేస్ అయినా ఇట్లా చేసుకోండి, ఓకేనా? ఎట్లా చేసిందా పెద్దమ్మ చెప్పాలి? నిజంగా నచ్చిందారా? మామకి సూపర్ నచ్చిందబ్బా. నేను ఇడ్లీ సాంబారు రసం లేకుండా అస్సలు తినలేను, ఓన్లీ చట్నీతో అసలు సమస్యే లేదు. ఇది అట్లా నాకు రసం ఇష్టమని నేను చేసి చూపించట్లేదు, మీకు హెల్దీ రెసిపీ అని చూపిస్తున్నా. ఇదన్నమాట విషయం. థ్యాంక్ యూ సో మచ్. ఈ వీడియోకి నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ, బాయ్. అర్జెంటుగా తినాలి, చల్లగా అయితే.